น้องพลายกันเก้า ทีมงานช้างให้ไทยแลนด์ สวัสดีครับ วันนี้วันที่ 4 หรือวันที่ 5 ครับ จำไม่ค่อยได้แล้วครับ ทำงานแต่ละวันลืมทิศลืมวันแล้วครับ เริ่มขยับตัว เริ่มวิ่งเล่นได้แล้วครับ เริ่มแข็งแรงแล้วครับ เกิดวันที่ 9 เดือน 9 เวลาสากลตี 9 ครับ 3 ทุ่ม เลยตั้งชื่อว่า พลายกันเก้าครับ กัน ยอยักษ์การันต์ครับ กันยายนครับ เริ่มขยับเนื้อขยับตัววิ่งเล่นแล้วครับ ย่างเข้าวันที่ 4 วันที่ 5 ครับ เสร็จจากงานก็ผูกช้างพลายกัปตันเสร็จก็มาดูทายา ดูเช็คดูสะดือครับ เช็คสุขภาพ ว่าแข็งแรงหรือเปล่าครับ ก็เริ่มดีขึ้นโตวันโตคืนครับ อุ้ย คุณแม่ลูกสอง ฟังเหมือนฝัน ค่อนข้างจะแก่นนิดหน่อยครับ ถ้าเป็นคนที่ไม่สนิทด้วยครับ เอ้ย เกินใจอ่ะ ฝนช่วงนี้พายุเข้าครับ ตกทุกวันครับ วันนี้ก็แล้งให้นิดหนึ่ง น้ำนมเยอะครับ น้ำนมแม่เยอะ ไม่ต้องเป็นห่วงครับ หายห่วงได้เลย หางก็ยังงออยู่นิดหน่อยครับ ยังไม่ยืด ยังไม่ปล่อยหมดครับ อยู่ในท้องแม่ หางคดหางงอนอน ขดตัวครับ เนี่ย สวยเนาะ เอา หูใหญ่ครับ หลังโก่งก้านกล้วยอย่างสวยเลยครับ เอา ได้นะ เอา ย่ามาแล้วครับ เอา อยู่ฝั่งโน้นก็ สาวจอมแก่นครับ แก่นจริงๆครับ พังออกัสครับ อายุได้ประมาณ 1 เดือนครับ ซนมากครับ ข้างบนนะ ไปเอามุ้งมาตั้งกี่รอบอ่ะ อ๋อ นู่นเดี๋ยว เพราะบางเลี้ยงไปต้มเอามารดอีกแล้วเนี่ย ยาการลุย ต่อรังอะ จริงอะ ขอให้มากอะ ดูครับ ดูครับ พังออกัสครับ ดูครับ คนละเรื่องเลยครับ นี่ครับ ทำไมน้อยน้อง น้องทำน้อยนั่น นั่น นั่น คล่องตัวมากครับ เหมือนเม็ดขนุนเลยครับ เหมือนเม็ดขนุนเลย เฮ้ย เฮ้ย คนละฟีล คนละเวอร์ชันกันเลยครับ เฮ้ย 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 มาแล้ว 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 น้อง อย่าซนเลย เออ มึงไม่อ่านข่าวเก๋ เฮ้ย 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 ไม่มีมกไหว้ ไม่อ่านข่าวเก๋ ไม่มีไม้เดียว จนนั่น ไม่ใช่ แข็งแรงมากครับ สุขภาพนี่หายห่วงครับ โอ้ เฮ้ย เฮ้ย น้อง น้อง ไม่ได้เลย ยัด เล่ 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 น้อง โอ้ย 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 มือถือนะ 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 ฮะ เฮ้ย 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 เออ แข็งแรงมาก มา จับมือเร็ว มาเลย จับมือ จับมือ โอ้ย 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 อย่ากิน อย่ากิน ห่วย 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 เหมือนเม็ดนุ่นนั่นปะ เลยปะ เหมือนเม็ดนุ่นนั่น โอ้ย ชบาแก้วมันจะก็ไม่ธรรมดาครับ แม่นี้ก็ไม่ธรรมดาเหมือนกันครับ แม่ท้องแรก แม่ลูกแรกครับ อายุประมาณ 11 12 ปี น้อง ต้องขุดหลุมตรงนี้ไหม ขุดให้ลึกจริงๆ นะ จะขุดไหม นี่อย่างที่สู้เส้นแบบคลองอะนุ สบายเลย แต่พอลืมเอามาเดียว คลองสามอันเนี่ย คลองสาม ยังงมไปลักนู่นโป๊ะคนนั้น น้อง ไปไหนรถ จิ้วจิ้ว จิ้วจิ้ว อย่านะ อย่านะ ห่วย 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 จนนี่กูตีบใช่ไหม เอ๊ะ เฮ้ย มึงเอาไม้เรียวมาดิ ไปชนปอนะ ชนปอนะ ชนปอนะ ชนปอ ชนปอนะ เกาหน่อยไหม นั่น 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 อันเลยปอ อันเลยปอ ชนให้ตอกตึงเอ๊ะ เหมือนเม็ดนุ่นเลย แกมันเล่นนิ่มๆ เดียวเหมือนผีมันละนะ อ่ะปอ ใช่ เออ ไม่เอาปอแล้ว แล้วจะปูดใส่ดองกันแล้ว โอ้ย ปอก่อน อย่าเกิดมาก่อนจ้า เออ กูเลี้ยงไม่ทัน อยู่ไอ้กวาดใส่เกิดมาละ ออกมา ออกลิง ออกขางเลย ต้องไม่ทันเพื่อ มันติด ติด ติด ติดกันเดือนเดียวกัน เราไม่รู้มันติดช่วงไหนนี่ นั่นน่ะ เหลือบแลปอ เหลือบแลปออยู่ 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 น้อง น้อง นั่นๆ เดี๋ยว จับมือ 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 ดู ดู มอกไหว้ ไม้เรียวอยู่ ดู ตัวตีปลายห่วงแงะ เออ เออ ตา ไหนอะ ลูกช้างทำไมอ่ะ ไม่ตึง ไม่เอาลักนี้ ลักนี้พูดได้แต่ว่าตรงนี้ ดูพุกลักไหวหลังไม่พูดเสียยาวไหม ฮะ อ๋อ ได้ ได้ พูดลักสั้นก็ไอ้ คำตั้ง กับลูกช้างมาก็ชอบไหม อย่าไปเดียวยัดมันเลย อย่าพูดไอ้ดี อย่าให้หลุด อย่าให้ขาดนะ น้อง เร่งเอาเล็ดนุ่นเลยแกมันแน่นดีอะ แต่เนื้อหนังไม่เหมือนชบาแก้วนะ เนื้อหนังเหมือนแม่มันบอก เนื้อมันเนียนว่านะ หนังเหมือนแม่ เนื้อมันเนียนว่า นี่ไอ้แจ็คไปน้อยเดียวบอก ฟาด ฟาดไปต่อคนเดียว ลองคนแพ้เดียว ฟาดแพ้ทั้งเม็ดจ้ะ สองสามลังนะ ถ้ามาเต้น มาเต้น เต้นเด็ก มาพูดกับว่าลักนั้นมานี่ไม่ต้องกว้าง กินไอ้ร้อยอันนั้น เออ นมอยู่ปลาดิ กินนมไป กินนม กินนม กินนมแล้ว กินนมแล้ว นั่นนะ หางมันตอนแรกมันหางกด มันตรงหมดแล้วนะ มันยืดเองมันเลยนะ บิดมันนี่ มัน ช่างพลายเขาว่าอ้างบังดี อันลูกผู้ใหญ่มาดดี ผู้ใหญ่มาดมาสุราษฎร์ เขาว่าปานนั้นเนี่ยแต่แรกอะ ผู้ใหญ่มาดดิ เคยว่า มาคนแต่แรกเขาว่าปานนั้น เนี่ย นั่นบ่เลย ไอ้กัน ไอ้น้องกัน อ้างบัง ไอ้ตอง ไอ้บัง ไอ้ตองเก่า ไอ้ตองเลย อ้างบัง ช่างพลายอ้างบังดีกว่านะ ตั้งแต่นู้นนะ ช่างพลายก็ว่าดีตั้งแต่นู้น บังอีกเนี่ย ไอ้กัปตันกับบังอีกเนี่ย มันปล่อยมา ไม่แรงนะ ก็ตัวบังตรงก็ยัง บังตรงก็ไม่ปรากฏดีนะ ยังฟังก็ไม่ดี มันไปมัน ฟังนะ แต่พลายมันบังดี อ้างมันตรงหมดจริงไงนะ ตรงนี้นะ พลายอย่างถือเลย นี่ยังถือเลยนี่นะ ไอ้จะบะแก้วเนี่ย นู้นก็กดมานะ นี่มาถือมาแล้วนะ ไอ้นู้นจะบะแก้วมันบิดกว่า บิดกันเนี่ย แต่ว่าพลายบิดมาหมดแล้ว บิดลบมา ลบหมดแล้ว นี่มันเดือนเดียวมันกินนมมันอ้วนเหมือนกันนี่ บิดเอง มันบิดเอง นี่มันอะไรของเล็ดนุ่นเหรอเนี่ย กับเด็กมันโดนเอง มันแค่รู้ แต่มันหยุดไม่หยุด เดี๋ยวตา เดี๋ยวตา กัน ไอ้กันโต เดือนได้เดือนหนึ่งพอได้หยิกกันแล้ว แล้วใส่ไว้เกาะเดียวกันนะ ทำมา มาเลย มาเลย อย่าชนนะ อย่าชนนะ ตีนะ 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 ห่วย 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 ถอย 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 ว่าไม่มีไม้เดียว เอาปอนเกาะแล้ว อย่าลวน นี่ นี่ ไป ไม่เอา ไม่ต้องเลย ไม่เอา ทำไร ทำไร เกาะพังหมด บ่นี้ถึงเอา เดือนเดียวเท่านี้ แหะ เอาไม้เดียวมาทีเว้ยวะ เอาไม้เดียวมาทีเว้ย เอาไม้เดียวมาทีเว้ย มันที่กัดนี่บ่นี่ กะอู้ไอ้ตายเท่านี้ เอาเข้าปากเม็ด นี่ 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 นี่น้อง นี่น้อง นี่ นี่เอา นี่ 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 มาตา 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 เออตา เออตา ไม่ได้นิ่งทีเดียวเลย ก็นอนอยู่ในหัวป้ามันนี่ อยู่ไม่นิ่งเหมือนผีจะบอกแก้วเลย นี่แหละไม้เดียว จำไว้ เขตสะเก็ด ดื้อแรงตีแรง ตามน้ำหนักเด็กดื้อ ไปเล่นดินแล้ว โอ้ เว้ย ไอ้กันมันสูงเทียมนี่แล้วเนี่ย ฮะ ไม่ได้ ไอ้เสียวันสูงเทียมนี่ออกมาสูงยาว น้ำจะคมว่าน้ำยาวว่า ปากหรือยาวว่า ปากมันยาวกว่า ปากยาวออกกัดหน้ากันบ่นะ หน้าลาวอะ หน้าความถึกก็อย่างเร็วนะ หน้ามันเหมือนแต่โน่นหน้ายาวอะ พอช่วยรู้อาการโมกไปนะ แม่ช่วยพอด้วยนะ มันขัดสายพันธุ์ไปด้วย ขัดสายพันธุ์ปุ๊บ ตึงได้น้อยครับ มันไม่ มัน ใช่ คนเราเอากันไปเห็นทำการแข่งอย่างเดียว แต่ว่า อุ้ย บงบง บงบงบง ขาดเกินเกินกับลุงปานนั้น มึงไปเอาน้ำไม่กินแก้ว หยาดน้ำเลย ไม่กินน้ำเสียมา ยังน้ำกำลังมา เอามาสักขั้นเติมเติมมา กูจดร้อยทีไป ไป เอ้ย เอ้ย โอ้ แต่โป๊ะไม่คูโป๊ะมันแม่เพื่อนพร้อมหมด โป๊ะมันลุ่มๆ โป๊ะมันลุ่มๆ มั้ยปะ ไม่ มันหลาดมือ มันห้างไม่กุ้งเนี่ย มาก่อนห้างกุ้งมันจะจางปัง นี่ห้างช่วยนะ ห้างเหมือนกวม ห้างเหมือน หลาดลงมันจางปลาย นี่ทีนี้รุ่นมันต้องโป๊ะไปแล้ว ต้องร่วมผูกผ้านะ สลับสายพันธุ์เนี่ยนะ ต้องปล่อยมาได้ ต้องปล่อยเองไม่ได้ สลับสายพันธุ์ ดี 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 ฮะ นี่แกมันดูดเลยวะ เต้นไม่ได้กว่ากุ้งว่ะป้า อ่านก้นด้วย เดี๋ยวว่าดูดกันมา ฝนตก ทำไมไรนั่น ฮะ ตีนกัน เล็บตีนกัน ไม่กรุบ ไม่บานนะ เล็บหน้า กรุบดีนะ เล็บหน้า ไอ้นู่นค่ะ เล็บหน้า ฮะ ไม่กิน ไม่ให้กิน กินเองนี่ น้ำ ก็เลยด้านหน้าขึ้นมาเลย ม่อนกอไม่เหมือนจะบาแก้วนะ ม่อนกอไม่มีนะ ไม่มี ไม่แน่ว่าเรายังเป็นไม่อยู่เป็นน้อยกว่าจะบาแก้วก็ดึงแบบนี้เลยนุ๊ก ไม่ได้ 3 เดือน ไม่มี ไม่ได้ 3 เดือนนี่ นั่นน่ะ นั่นน่ะ เป็นอยู่ ยังอันนี้ แต่ว่าไม่เต็มเนื้อมาตี อันนี้รุ่ยของไอ้โอ้ยเนาะ เฮ้ย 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 แทะ แทะ แทะไปกัน แทะไปกัน เอ้ย เอ้ย แรงเต้ย แต่แม่มันต้องยกอ้ออ้ายก้า เออ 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 แน่นเนี่ย แน่นเนี่ยบ่นะ แน่น แน่นเนื้อ แน่นตุบ แน่นเหมือนเล็ดนุ่นเนี่ย เม็ดขนุนเลยครับ หัวเข้ามันยับหน้านะ นั่งมันนะ ยับเมกรามอะ แหม มันอันนี้เลยเนาะ กรามดี ฮะ ขาดมา อ๋อ พอเส้นใจเหมือนกันเลยนะ น้อง โอ้ย ไอ้น้องกันหูใหญ่ว่าปะนะ น้องกันย้อนอยู่หูใหญ่กว่าเพื่อนนี่ หูใหญ่กว่าออกัสแล้วนะ หมอปอมันก็ใหญ่ แม่มันก็ใหญ่ หู มันหูใหญ่ตาตั้มเลย น้อง ได้เนี่ย อันนี้สูงยาว ไม่รู้แน่น เดี๋ยวมันแน่นมาแล้วเนี่ย ครับ พอๆ กันเนี่ย พอๆ กันเนี่ย น้ำหนึ่งพลาย สองพลาย ก็มันพลายอย่างสองตัวกันเนี่ย เอามาตายหมดเลยนะ หลังปันนี้ไปอะ นั่นนะ ห้างกด ห้างบังนั่นนะ ห้างมันยังซื้อ มันซื้อเองมันเลยปะนะ มันไม่ให้ดัดเร็วเว้ย ไอ้ปะยาวด้วยปะ ข้างก็ไม่ตัดนะ ข้างรัดดีนะ ตายไอ้โต นั่นมันอ้อทางรูมันหรือตา ดื้อตายากไหมดื้อ ตามันเหี้ยไหม ต้องตามันเหี้ย ตาเดี๋ยวมา น้องอย่าเดินนะลูก พอดัดอ้างง่ายนี่มา เอานี่ก็ท่านมาตามทีกันนะ บีบหน่อยๆ จั๊กจี้ โอเคครับ เดี๋ยวก็ยัดทายา ทาสะดือให้น้องกันข้าวครับ สวัสดีครับ